막 돌아다니면 될까요? 안 될까요? 안 돼요, 안 돼요. 그러면 와! 소리 지르면 될까요? 안 될까요? 맞아요, 안 돼요. 우리 예쁘게 자리에 앉아서 큰 박수와 함께 아기 돼지 삼형제 공연을 시작하겠습니다. 박수! 옛날에 아기 돼지 삼형제가 함께 살고 있었어요. 그런데 어느 날 엄마 돼지가 아기 돼지 삼형제를 불렀어요. 얘들아, 너희들도 이제 다 컸으니 이제 각자 집을 짓고 살아가 보렴. 꿀꿀, 네 엄마. 꿀, 얘들아 안녕. 난 첫째 돼지야. 내가 누구라고? 맞았어. 졸려. 아이, 난 귀찮으니까 그냥 대충 지푸라기로 집을 짓고 잠이나 자야겠다. 영쩍 영쩍 짜잔, 다 졌다. 꿀꿀꿀. 자러 가야지. 꿀. 꿀꿀. 얘들아, 안녕. 난 둘째 돼지야. 내가 누구라고? 딩동댕! 아이, 자, 형은 어쩌려고 지푸라기로 집은 지은 거야. 난 지푸라기보다 좀 더 튼튼한 나무로 집을 짓고 나가 놀아야지. 뚝딱 뚝딱 짜잔! 다 지었다. 그럼 난 나가 놀아야지. 꿀꿀. 꿀? 얘들아, 안녕. 난 셋째 돼지야. 내가 누구라고? 맞았어. 난 조금은 힘들더라도 튼튼한 벽돌로 집을 지을 거야. 안전한 집이 최고지. 뚝딱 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 짜잔! 우와, 다 지었다. 박수! 짝짝짝짝짝짝짝. 고마워 얘들아. 꿀꿀꿀. 아우! 헤헤헤. 난 늑대. 내가 누구라고? 맞았어. 꼬르륵. 배가 너무 고픈데. 어디선가 돼지고기 냄새가 난단 말이지. 아우! 짠. 아우! 여기서 돼지고기 냄새가 난단 말이야. 이런 지푸라기 집중이야. 내가 후 하고 날려버리면 그만이지. 얘들아, 하나 둘 셋 하면 같이 후 하고 날려버리자. 하나 둘 셋. 후. 우와, 뭐야? 우리 집이 날라갔잖아. 늑대다. 둘째야, 살려줘. 짜잔. 아우! 이런 나무 집중이야. 이번에도 후하고 날려버릴 수 있지. 여기로 도망을 갔다고? 차! 하나, 둘, 셋! 후! 홀라라라라라라라라라라. 우와, 뭐야? 우리 집도 날라갔잖아. 꿀꿀! 어떡해? 셋째야, 도와줘! 우와, 꿀! 짜잔. 아우! 아니, 왜 자꾸 도망가는 거야? 이런 벽돌지? 돼지고기 3인분을 먹을 수 있겠구만. 자, 하나, 둘, 셋. 다시 한번. 하나, 둘, 셋. 너무 튼튼해서 안 날아가잖아. 분하다. 다음에 꼭 잡아먹고 말 거야. 아우! 형들, 나와봐. 늑대가 간 것 같아. 우와, 정말?
교훈이 뭘까요? 교훈이 뭘까요, 이혼이 어머님? 맞아요. 부실공사는 안 된다. 튼튼한 집을 지어야 된다. 그리고 셋째 돼지처럼 우리 아무리 졸리고 나가서 놀고 싶더라도 각자의 맡은 바를 성실하게 해야 된다. 열심히 하는 어린이가 되어야 된다는 교훈을 가지고 있습니다. 우리 오늘 교훈을 얘기 많이 해주시면서